산들문학회 편집장 이문숙입니다. 산들문학회는 서울교대 평생교육원에서 수필을 공부하는 문우들의 모임입니다. 5년 동안 여행과 글쓰기를 함께하며 마음과 영혼을 닦아온 저희가 어느새 4번째 동인지 종과 종소리를 발간하게 되었습니다. 그동안 지도교수님의 열정 넘치는 격려와 지도에 힘입어 문우들은 여러 문예지를 통해 등단도 하였습니다. 시작하지 않았더라면 이루지 못했을 작은 꿈들이 산들문학회를 통해 한 올 한 올 짜여가고 있음에 감사하며 기쁨을 함께 나눕니다. 12분의 동인작품 중 한 편인 양문선 회장님의 글을 낭독해 드리겠습니다. 바람의 향기와 구름소리. 양문선. 봄바람을 찾아 선자령으로 향했다. 그러나 이곳은 서리바람에 옷깃을 여민다. 아직도 겨우내 소나기 눈으로 덮였던 얼음이 군데군데 널브러져 있다. 두꺼운 옷을 입고 산을 오르내리다 보면 몸에서 열기가 뿜어진다. 옷을 벗으면 소소리 바람이 몰아쳐 성크름하다. 계절이 봄이라지만 아직도 봄은 저만치에 있다. 고목에서 풍기는 냄새, 떨어진 나뭇가지와 함께 섞인 그루터기엔 이끼 냄새가 물씬거리고 흐르는 시냇물 소리에 섞여 숲속에 향을 만든다. 고요 속에 때묻지 않은 맑고 신선한 자연의 향기다. 저 밑 산자락에서 불어오는 바람소리가 구름발처럼 몰려오고 있다. 흐르는 바람소리를 들으며 숲길을 거닌다. 숲에는 다양한 나무가 있고 꽃잎의 형태가 제각각이듯 서로 다른 모양의 나뭇잎이 있다. 숲이 하나의 초록빛깔로 보이지만 숲속에는 연두색부터 다양한 초록색의 나뭇잎이 있다. 이렇게 숲은 여러 생물체가 다양성을 갖고 있어 자세히 살펴보지 않으면 놓치기 쉽다. 아카시나무도 숲에서는 잘 보이지 않지만 향기를 쫓아가면 그곳엔 아카시나무가 있다. 북새 바람에도 꿋꿋하게 자란 아카시나무에 꽃을 씹으면 꿀이 절절 흐른다. 이 꽃은 전이나 튀김을 만들기도 하지만 떡이나 차로 마시기도 한다. 아카시나무와 마찬가지로 라일락도 봄 향기에 딱 어울린다. 라일락 향이 강해 향료의 원료로 쓰기도 하지만 다른 꽃과 향을 조합해 만들어서 쓰기도 한다. 라일락 향을 생각하면 잃어버렸던 고교 시절이 떠오른다. 등굣길에서 우연히 그녀를 보았다. 하얀 컬러의 세일러복은 깨끗하면서 산뜻했다. 마주보며 걸어오는 그녀가 한눈에 들어왔다. 두 갈래로 따은 긴 머리는 상큼하면서 세련됐다. 말을 붙여보려 했지만 등굣길인 게 너무 아쉬웠다. 수업 시간 내내 그녀 생각에 빠져버렸다. 애타게 기다렸던 그녀와 마주한 건 한참 지난 후 하굣길에서였다. 마음속에 그렸던 그녀의 모습이 마치 이웃집 여학생을 보듯 낯설지 않았다. 애타게 기다렸지만 막상 무슨 말을 해야 할지 말문이 막혀 말이 안 나왔다. 어색한 말로 인사를 나누었고 그녀도 나의 대화에 어렵사리 응해주었다. 그녀를 만난 것이 정말 꿈만 같았고 행운이었다. 다행히 얘기도 술술 풀려 재미있고 신바람이 났다. 다음에 만날 날짜와 시간, 장소를 정하고
그녀와 헤어졌다. 그녀는 나의 모든 것처럼 보였다. 그녀와 만나도 학생이 갈 곳은 극히 제한적이었다. 극장은커녕 빵집도 출입을 못했다. 그러나 단골 아지트 빵집 안쪽에는 별도의 자리가 있어 그곳에서 그녀를 만날 수 있었다. 가끔 사복으로 갈아입고 영화 구경을 한 적도 있었지만 지도교사에게 걸려 도망쳤던 위기의 순간도 있었다. 그 순간이 너무 짜릿했고 재미있었다. 이렇게 만나면 만날수록 우리의 사이는 점점 더 가까워졌다. 나는 그녀를 매일 보고 싶어졌고 헤어지는 것이 정말 싫었다. 그렇지만 그녀의 집에 바래다 주고 돌아설 땐 라일락 꽃이 그녀를 대신해 뽀뽀를 해주었다. 사귄 지 얼마 지나지 않아 대입 준비로 난관에 봉착했다. 그녀와 나는 대학에 가서 만나자고 약속했다. 가능하면 같은 대학에 가자고 했다. 헤어지는 것이 너무 아쉬웠지만 나도 입시 준비를 해야 했다. 우리의 미래를 위해 만남을 잠시 멈추고 다시 공부를 시작했다. 그러나 그녀가 보고 싶을 땐 담벼락 사이를 몇 번이나 서성거린 적이 있었다. 되돌아설 때마다 그녀는 바람결에 라일락 향기를 타고 내게 돌아왔다. 해가 가고 봄이 찾아왔건만 기다렸던 그녀는 보이질 않았다. 담벼락 너머에서 풍기는 라일락 향기가 내 옷을 흠뻑 적셔놓고는 그녀는 나도 모르게 내 곁을 떠나 아주 먼 곳으로 가버렸다. 이제는 잃어버린 추억의 한 페이지지만 그때를 생각하면 아직도 가슴 한구석이 뭉클하다. 이름도 잊은 지 오래됐건만 라일락 향기는 그때나 지금이나 변함없이 향기롭다. 그녀를 만나 철없던 풋사랑은 행복한 향기의 씨앗을 만들었고 추억 속의 삶은 행복한 향기의 열매를 만들었다. 가는 바람에도 하얀 구름이 솟아 상투가 국수버섯 솟은 듯하고 어디선가 풍경소리가 잔잔한 바람결 따라 들린다. 그 소리는 힘들게 올라온 내 육신을 마사지한다. 흘러가는 바람 따라 소리 나는 곳으로 한 걸음씩 발걸음을 옮겨본다. 사찰의 처마에서 울리는 풍경소리는 오랜 명상 속에 길든 스님의 목탁 소리가 내는 울림일 듯 싶다. 이따금씩 울리는 소리는 들으면 들을수록 저절로 귀가 맑아지고 움츠렸던 마음도 편안해진다. 낭낭한 풍경 소리는 고요 속에서 묻어내는 소리지만 바람의 향기와 구름 소리는 그녀와 함께했던 어릴 적 아련한 추억의 울림이다.